抢那个狗吗？那个狗就给它咬，它不会咬，给它耳朵啊哪都咬坏了。哎呀。톱니들 엄청 통통하다, 그치? 싫대. 별이가 싫어? 뭐 하는 거야? 아빠인가? 아닌가? 기억을. 긴가민가한 뭐지? 쟤는 뭐지? 아빠인 것 같은데 아닌가? 아까 처음에 엄청 줄반줄반 했는데 뭔가 말고 이거 없을 것 같아. 머리 하나 맞았어. 아이쁘다 이들이. 빨리 응답하려 언제 찍어요? 早上好，你好。哎，我怎么头一次看人家狗出来呢？ 애기 눈이 다쳤네. 카드 他眼睛那前两天被那个狗给咬了，真的？一个狗发情，他两个人抢那个狗嘛，那个狗就给它咬，它不会咬，哦，给它耳朵啊哪都咬坏了。
아유. 前两天好，这两天又肿了。 可爱. 사진 아니야. 你们 아 귀여워. 별이 얼었어. 안녕. 누구한테 물렸대? 강아지한테 물렸어. 그러니까 누구? 아유 불쌍해. 눈이 퉁퉁 여기랑 여기랑. 눈이 퉁퉁 부었던데. 안녕 잘가. 拜拜。 별이 아쉬워요. 아, 우리 별이 인사 잘한다. 음악 봐. 소울의 복장이. 이게 무슨 꼼짝이야. 아 이거 주. 시원하다. 이리 오세요. 귀여워. 동안 할아버지야. 동안 할아버지. 뒤에 애기 있다, 애기 있다. 애기 안 돼요. 안녕, 할아버지. 인사를 못해. 마킹도 잘하네, 할아버지.
옆에 있긴 있다, 그지? 아니래. 바이바이. 오늘 되게 활기차다. 그러니까. 짖기도 하고, 그치? 아, 너무 귀엽다. 왜? 고자이 할아버지한테 인사하고 싶으면 가. 용기를 내봐. 멀리서만 바라봐. 용기를 내주겠다. 푸들아. 푸들아. 아니 똥이 아니고 오줌 싼 거구나. 오줌을 여기저기 긁지 않아? 남자애라 마킹하나 봐. 쟤 푸들 엄청 통통하다, 그치? 이게 싫대. 별이가 싫어? 천천히 나가가봐, 별이. 짜잔. 병원 가봐야겠다. 응? 병원 가봐야겠다. 그러게. 내 몸이 안 좋아서 세수한다. 啊，有点拉肚， 라디오가. 他4天没吃饭了， 어머. 吃点饭有点拉肚， 아유. 다시 유행 거. 去了， 에휴. 他是下的，他 같다. 여기 아파트 단지 사는 애들. 바깥에. 아니, 아파트 단지 밖에 있는. 아유, 안 됐다, 여기. 와, 다眼睛走路很厉害了。嗯， 앉아있는 거 봐, 귀여워. 별이가 응원해줘. 친구야, 빨리 나. 他是咬了我不知道，我在小区玩， 에휴, 얼마나 놀랬을 거. 这都好多了，回来时候都全是血，哎呀，吓的， 에휴, 안 以前我的狗也是那个有那个小区里面的一个狗要它了，然后就以后它所有的狗狗都不喜欢，是啊，都一看就那个很胖很完了他见着就想咬人，就见着谁都害怕， 家里也是比熊哈，好可爱哟，多大了？ 시시. 빨리 나으라고 해줘.胖，엄청 많이 좋아하는데. 이름이 뭐야? 它叫什么？啊，它他叫旺旺，汪汪。 왕왕.可爱呀。他都害怕了，以前可愿意跟狗玩，你看他看着狗都不害，他害怕了，他不敢靠边。它几岁啊？他都5、6岁了。跟我差不多了就。妹妹走了，看。 빠빠이 매매. 我回去了。 빠빠이 왕왕. 몸이 좀 안 좋아. 다쳐서 그렇지 뭐. 근데 너 다른 개한테 물리면 진짜 너무 속상할 것 같아. 한 마리가 아니고 한 두세 마리한테 막. 에이, 친구? 줄을 하고 있어야 돼. 줄을 하고 있어야지. 우리 개가 안 문다 하더라도. 그렇지. 다른 개가 와서 소리 가서 물려오잖아. 그래, 컨트롤이 안 되지. 또 불컬하니까 가는 거 봐. 아, 귀여워. 아, 귀여워. 와, 우리 별이 친구들이랑 인사도 잘하고. 아, 기특해. 哎呀，回去脏兮兮的，要我都给他剪，要我重剪。 별이도 다른 강아지를 별로 무서워하는데 저 친구도 무서워하네. 물려서 그런가 봐. 아, 이쁘다. 모여있으니까 더 귀엽네, 진짜. 친구야, 아픈 거 얼른 나. 그래, 그래.
바이바이 왕왕. 바이바이. 비 온다. 안개 봐봐. 어. 안개 봐봐. 어. 너무 귀엽다. 물렸을 때 얼마나 놀랬을까? 다른 강아지랑 막 놀다가 막 뛰어갔다가 저 어디 갔다 신경 날 쓰고 있는데 돌아왔는데 애가 오늘 크더라. 어머머머. 그래? 아, 그거 왜 그러면 안 되지? 계속 쳐다봐 줘야지. 친구들이 약간 아쉬운가 봐, 베리? 친구 좋아, 베리? 근데 몇 번 봤어. 아저씨랑도 종종 나오고 그런 애들인데. 아쉬워? 친구랑